హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. టాటా ప్లే హెచ్డి కనెక్షన్ ఉన్న వాళ్ళకి ఎల్ఈడి టీవీలకి కనెక్షన్ చేసినప్పుడు ఆడియో ప్రాబ్లం వస్తుంది. ఎలాగంటే మనము ఎల్ఈడి పెద్ద టీవీలకి కనెక్షన్ చేసినప్పుడు సౌండ్ తగ్గించినా సరే, పూర్తిగా సౌండ్ తగ్గించిన టాటా ప్లే రిమోట్లో టీవీలో ఏ ఛానల్ అయితే పెడుతున్నామో ఆ ఛానల్కి సంబంధించినటువంటి సౌండ్ తగ్గటం లేదు, వస్తూనే ఉంటుంది పూర్తిగా సౌండ్ తగ్గించినా సరే. సో ఆ ప్రాబ్లమ్ని ఎలాగూ మనము పరిష్కరించుకోవాలో ఈ వీడియోలో పూర్తి డీటెయిల్స్తో తెలుసుకుందాము. స్కిప్ చేయకుండా చూడండి. పదార్థాలతో పర్ఫెక్ట్ మిశ్రమం ఆయుర్వేద మరియు సైన్స్ తయారు చేయబడ్డ ఫార్ములా ఈ నూతన బట్టి ఇస్తుంది ఒక గోల్డెన్ గ్లో. ఉన్నది ఆయుర్వేదిక్ క్యాప్సూల్. చూసారు కదా, సౌండ్ తగ్గించిన తగ్గలేదు. ఇప్పుడు మనం ఆర్గనైజర్లోకి వెళ్ళి రిమోట్లో ఉన్నట్టు ఆర్గనైజర్లోకి ఓపెన్ చేస్తే సో మనకి మెనూ ఓపెన్ అవుతుంది. అందులో కిందకు వస్తే యూజర్ సెట్టింగ్స్ అని ఉంది చూడండి, యూజర్ సెట్టింగ్స్ అది ఓపెన్ చేద్దాం. ఓకే కొట్టండి. అందులో కింద సౌండ్ సెట్టింగ్స్ ఉంది చూడండి, కిందకి రండి, నేను చూపిస్తున్నా చూడండి. సౌండ్ సెట్టింగ్స్ అది ఓపెన్ చేయండి. ఇలా వస్తుంది. కిందకి వచ్చి ఒక స్టెప్ ఇక్కడ డబ్ల్యూ డిజిటల్ ప్లస్ అని ఉంది కదా, రిమోట్లో సెలెక్ట్ పక్కన రైట్ యారో ఉంటుంది కదా, అది క్లిక్ చేస్తే పీసీఎం వస్తుంది. ఆ పీసీఎం వచ్చేంత వరకు క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత సేవ్ అవ్వడానికి బ్లూ రంగు బటన్ నొక్కండి. రిమోట్లో ఇక్కడ కూడా సేవ్ అని బ్లూ రంగులో చూపిస్తుంది చూడండి, అది నొక్కండి. నొక్కంగానే సేవ్ అయిపోతుంది. చూసారు కదా. సో ఇప్పుడు ఇంక టీవీ బటన్ నొక్కండి, వెనక్కి వచ్చేస్తారు. ఇప్పుడు ఒకసారి చెక్ చేద్దాము ఆ సౌండ్ వస్తుందో లేదో, పని చేస్తుందో లేదో. ఇలాంటి పరిస్థితుల్లో నువ్వు ఎలా వెళ్తావు? ఎలా వెళ్తుందంటే వెళ్ళి తీరాలి కదా. ఒకవేళ వెళ్ళి సంతకం చేసినా తిరిగి ఇంటికి రావడం కుదరదు. చేసింది సోమవారం నుండి శుక్రవారం వరకు రాత్రి 9:30 చూసారు కదా, మనం చేసిన పని పర్ఫెక్ట్గా పూర్తయింది, సక్సెస్ అయింది. సో ఈ విధంగా సౌండ్ తగ్గనప్పుడు ఆ సెట్టింగ్ మార్చుకుంటే, పీసీఎంలో పెట్టుకుంటే సో సౌండ్ ప్రాబ్లం క్లియర్ అయిపోతుంది. మీరు ఇప్పుడు తగ్గితే తగ్గుతుంది, పెంచుతుంది పెరుగుతుంది. చూసారు కదా. సో సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.